여러분, 저는 지금 한라산 산행을 가려고 하는데 큰일 났습니다. 여러분, 지금 관음사 주차장에 와가지고 서울에서 뭐 안 사와가지고 김밥 2줄이랑 물 2개, 음료수 하나 갖고 왔습니다. 오늘 영상 찍으려고 휴가 썼는데 삼각봉 대피소까지만 지금 정상은 통제래요. 강풍으로. 그냥 휴가 냈으니까 오자 해갖고. 관음사 주차장은 살짝 넓어요. 성판악은 좀 주차 공간이 많이 없다고 하더라고요. 올라가기 전에 화장실을 한번 들려주고 가보도록 하겠습니다. 정상이 통제돼가지고 좀 힘이 없어요. 일단은 공항에서 택시 타고 왔고 택시비는 거의 한 15,000원 정도가 나오는 것 같아요. 여기 한라산 백록담을 가려면 성판악이건 관음사건 탐방 예약을 미리 해야 됩니다. 예약을 해서 QR코드를 발급을 받아야 들어갈 수가 있어요. 네. 자, 관음사 입구로 지금 들어왔습니다. 처음에는 이런 길로 시작된다고 하는데 그래도 길이 너무 이쁜 것 같아요. 정상까지 가고 싶은데 휴가 내서 힘들게 왔는데 제발. 그리고 아까 제가 관음사 들어오기 전에 바로 앞에 편의점이 있어요. 식당 아주머니가 편의점이랑 같이 운영을 하시는데 저는 보온병을 준비를 해봤는데 라면을 안 팔아요. 라면을 안 팔아가지고 물 좀 줄까요 하는데 그냥 괜찮다 했어요. 라면 드실 분들은 준비를 해 오셔야 돼요. 뜨거운 물이랑. 저는 그래서 김밥만 먹어야 될 것 같아요. 관음사 코스는 처음에 이렇게 시작하나 봐요. 저도 제주도 많이 와봤는데 산은 처음이라 이쁘네요. 그게 문제가 아니고 지금 여러분들 여기까지 당일치기로 왔는데 정상을 못 가면은 안 되지 않겠습니까? 제가 감귤 모자랑 다 준비했는데 통제가 풀리기를 기도를 한번 해봐야겠네요. 오랜만에 천지신명이시여 제발. 계속 이런 길로 올라가고 있고 지금 보시면 탐라계곡부터 약간 좀 빡세지나 보네요. 백록담을 봐가지고 백록담에 이렇게 물 이렇게 부어가지고 이렇게 막 사진들 많이 찍잖아요. 오늘 그거 하러 왔는데 아쉽네. 이게 성판악 코스로 오면 조금 경사를 덜 치면서 좀 거리가 긴가 봐요. 그래서 좀 많이 지루하다는 말이 많아가지고 관음사가 볼 것도 많고 관음사 추천을 받고 관음사로 오게 됐습니다. 그리고 제가 아까 김포공항 2주차장에 주차를 했는데 거기는 미리 예약을 하면은 선수금 예약금 10,000원을 내고 하루에 무조건 20,000원이에요. 그래서 전 당일치기 할 거라 20,000원을 했습니다. 여러분, 저 이거 아까 말한 거 이거 여기 올라고 이 모자도 샀단 말이에요. 선글라스는 이따 좀 더 올라가면서 쓸게요. 그거는 약간 창피해. 아직 8시 탐방 예약을 해놔가지고 사람들이 많이 없어요. 한라산은 길이 너무 잘 돼 있어요. 이게 확실히 관리가 잘 된 이런 길 너무 좋아. 맨날 이랬으면 좋겠다. 계속 오르다 보면 이제 30분만 더 걸으면은, 근데 항상 이정표를 보면 느끼는 거지만 키로수가 진짜 안 주는 것 같아요. 맞죠? 진짜 길 잘 돼 있어. 연인명지 생각나네. 올라가면서 통제가 풀리길 빌어보고 있어요. 통제인 걸 알면서도 이렇게 올라가는 마음을 혹시 아시는지 모르겠지만 마냥 기쁘지만은 않아요. 빨개지기 시작했어요. 어떡하죠? 달려봅니다. 내일 하루 더 휴가 쓸까요? 자, 만약에 통제 안 풀리면 하루 더 가? 내일은 만약에 성판악으로. 여러분, 이제 그 빨간 길로 들어선 것 같아요. 이제 점점 고도가 높아지고 있어요. 이제 시작인 건가? 자, 이제 탐라계곡 목교를 다가가고 있고요. 빨간불도 아니네. 달려보도록 할게요. 비행기 시간을 또 못하면은 어떡해요. 올라가는 건 최대한 빠르게 올라간 다음에 인스타에서 해장국집을 추천해 주는데 우진해장국이라고 고사리 해장국인가봐요. 그게 엄청 많은 분들이 거기 공항 주변에
추천해달라니까 많이 해주시더라고요. 방금 거의 한 3-40분 됐는데 벌써 내려오시는 분들이 있는 거예요. 뭐 벌써 다 갔다 오셨냐고. 6시 출발하시는 분들 빨리 내려오셨나봐요. 통제 때문에, 강풍 때문에. 그래서 저는 올라가면서 풀릴 수도 있을까봐 일단 가는 거거든요. 근데 다들 백록담을 못 보니까 내려오시네. 연인산, 명지산 갈 때는 올라가면서 반팔로 올라갔잖아요. 더워가지고. 여기는 추워요. 그래서 아직 물도 안 먹었어요. 아, 여기는 아직 살만하네요. 그렇게 덥지도 않고 산 타기 딱 좋은 날씨. 왜 내려가는 거야? 아직 올라가려면은 엄청 많이 남았는데. 이것도 아까 매점에서 샀어요. 매점에서 이런 거 파니까 라면이랑 뜨거운 물만 다른 데서 가져오셔야 돼요. 내리막을 지나면 다리가 나와요. 이거 레일은 제가 봤을 때 삼각봉 대피소에 뭐 물류 나를 때 쓰는 레일 같아요. 이런 계단이 많나봐요. 고도가 어마어마하네. 이럴 때는 계단 올라갈 때 꿀팁은 땅을 보거나 뭐가 있을까요? 저는 땅을 보고 가는 게 제일 나을 것 같은데, 여러분들도 아시는 거 있으면 나만의 팁이 있다 알려주시면은 저도 써먹어 볼게요. 한라계곡에는 화장실이 있어요. 여기 화장실을 들렸다 가시는 것을 추천합니다. 지금 거의 중간 정도 왔네요. 2시간 가면은 삼각봉 대피소에 가가지고 일단 좀 거기서 대기를 하려고요. 통제가 혹시 풀릴 수도 있으니까 바로 거기까지만 갔다고 내려오기도 아쉽고. 이제 그 빨간 구간을 지나면 계속 이렇게 오르막으로 계단이 나와요. 할만한 것 같아요, 아직까지는. 한두 분씩 자꾸 내려오니까 아씨, 나도 내려가고 싶어. 어떡하냐. 올라가봤자 통제일 텐데 뭐. 여러분, 이게 삼각봉 대피소인가요? 삼각형인데 이거. 여러분, 지금 거의 개미등 다 와갑니다. 근데 이게 뷰가 삼각봉 대피소 이후에가 이쁘다고 하는데 지금 계속 이거 속리산이랑 이런 데 많은 거 있잖아. 이거 이 식물만 보이고 있고 딱히 지금 뭐 뷰가 전망이 트인 것도 아니고 보여드릴 게 없어요. 좀만 더 빠르게 가서 다 좀 보여드릴게요. 이제 뭔가 그늘이 져가지고 정글에 온 느낌입니다. 개미목을 지나니까 조금 얼음이 있는 것 같아요. 아이젠을 챙겼습니다. 제주도 가려고 당일치기 하려고 짐을 다 싸갖고 본가에 왔거든요. 아이젠이 있어야 된다는 거예요. 인스타 최신 게시물이랑 이런 거 보고. 다이소에서 사장이 너무 좋지가 않아서 다시 원래 있는 대로 와가지고 가지고 왔어요. 안녕하세요. 아직까지 핸드폰으로 계속 확인하고 있는데 통제가 아직 안 풀렸어요. 근데 올라갈 때쯤이면 풀릴 수도 있을 것 같은데. 길을 보시면 이제부터 또 겨울이 시작됩니다. 아까까지는 봄이었는데 이쁘다. 통제야 풀려라. 이렇게 걸어오니까 이정표가 보입니다. 50분만 더 가면은 삼각봉 대피소예요. 제발 부탁합니다. 이제 좀 땅이 미끄러워지기 시작해가지고 아이젠 좀 차고 이동 좀 하도록 할게요. 바람이 많이 불긴 하네요. 갑자기 바람이 많이 불어서 후리스 하나 더 입으면서 모자 바꿨어요. 기대기 싫어가지고 부을 것 같아서 이거 갖고 오길 잘했어요. 여기는 좀 추워서 이제 삼각봉 대피소가 15분 남았다는 이정표가 지나왔어요. 방금 마지막에 엄청 센 보도 경사 하나 있었는데 그거
넘느냐고 힘이 쫙 빠졌어요. 여기는 아까는 봄이었는데 상고대. 예쁘지 않아요? 상악봉 대피소가 다 와가니까 완전 겨울이 왔어요. 상고대도 그렇지만은 겨울이네요. 완전. 뭐 이렇게 보이시나요? 그 화면으로 담길지 모르겠지만, 이 아름다운 광경들을 보십시오, 여러분. 와, 근데 확실히 올라오니까 추워지긴 하네. 통제가 풀렸으면 좋겠는데. 여러분, 삼각봉 보이십니까? 저게 진짜 삼각봉이었습니다. 아까 그거는 아니었어요. 상악봉 대피소에 도착했습니다. 와, 여기는 진짜 아주 겨울이네요. 지금 아직까지 통제가 진행되고 있어가지고. 여러분, 여기는 상악봉 대피소에서 보이는 제주 뷰입니다. 이거 강풍 없는 것 같은데. 상악봉 대피소도 보이고요. 이 정도면 풀어줘야 되는 거 아닙니까? 일단 여기서 밥을 먹으면서 좀 기다려 보도록 할게요. 뜨거운 물 없어서 옆에 선생님께 빌렸습니다. 커피 한 잔 먹어야 합니다. 찍을게요. 삼각봉 대피소에서 엄청 기다리는데 12시가 다 돼가서 안 풀리네요. 그래서 그냥 내려가려고 합니다. 삼각봉 대피소. 저는 아쉽지만 하산하고 오겠습니다. 삼각봉 안녕. 저는 안전한 하산을 위해 내려가서 다시 오도록 하겠습니다. 와, 엄청 빨리 내려왔어요. 다 12시에 통제잖아요. 저기 삼각봉 대피소가 11시 40분에 에이씨, 안 될 것 같아요. 그래갖고 그냥 내려왔거든요. 근데 지금 1시 16분이에요 13시 16분 내려왔는데, 일단은 어차피 제가 통제된 걸 알고 출발을 했기 때문에 그 풀릴 줄 아는 그 기대심으로 출발을 했는데, 너무 아쉬운 거예요. 거기서 막 외국인 분들도 많고 다들 많이 기다리시더라고. 다 열어주지 않네요. 한라산은 다음에 제가 다시 도전하는 걸로 해서, 그래도 너무 당일치기로 오니까 뭔가 시간에 쫓겨가지고, 근데 아직 너무 여유가 있어서 일단은 이제 밥을 먹으러 갈 거예요. 오늘 여기 산에서만 김밥 3줄 먹었는데 또 내려오니까 배가 고프네요. 네, 여기서 일단 반음사 코스는 종료되었습니다. 잘 왔습니다. 저는 이제 제주를 떠납니다. 다시 이제 복귀해서 오도록 할게요. 밥을 못 먹었어요. 차가 너무 많이 막혀가지고. 한라산 다음에 올게요. 여러분, 저는 다시 김포 제2주차장에 도착을 했고요. 현재 시간은 17시 25분. 힘들었습니다. 다음에는 백록담을 꼭 보여드리도록 하겠습니다.